ทางดีหมดรืด บ่ติง ทางจากอิหยังเกาะไซงาม เออ หนองพอกเนาะ หม่องรถตำกันดูๆ นี่ หม่องสามแยกอันตรายนี่ หม่องร้านช่างบอล ก็หัวหลังเสาไฟอยู่ คือหรือสองบ่เป็นหยัง หัวแปะเสาไฟเลย คนแฮงแล่นเร็วแล้ว บาดทางมันได้อยู่แล้ว งานหลายอย่างก็มาสร้างบอลกับให้ว่ากันน่ะไปเฮ็ด ว่าคือพญาสงฆ์เนาะ ว่านไปกฐินพระนคร บ่ได้เข้ามาบ้าน แวะเข้ามาหา เที่ยวไปติดตั้งงาน ติดตั้งหยังหั่นแหละ อาจสิได้รับงานแย่หลายแย่หั่น มันก็ไปเฮ็ดกฐิน ไปเฮ็ดโรงทานตลอดเด้ เห็นเนาะ หมอนี่ไปทางซ้ายล่ะ โอ้ ทางเรียบอยู่ เบิ่งจากโทรศัพท์ อันนี้โทรศัพท์บ่ติงเลย ห้วย ปุ้ยเพิ่นมาเนาะ มาขับรถ ขับเอง ตอนแรกเฒ่าแก่บ่ฮู้ว่าเพิ่นขับรถเป็น บาดขับรถเป็นแล้วนี่ ห้วย จนขี้คร้านแม่บาดนี่ ถิ่มกุญแจให้เลย ฮู้ว่าขับรถเป็น ขับรถเก๋ง บ่ได้คือรถเมื่อกี้ รถเก๋งในเมืองเนาะ มันปุดปัดปุดปัดแล้ว มาเป็นหยังขับแต่ปิกอัพ เออ โอ้ ไปได้ผัวเรียนรู้เพิ่มเยอะ ขับรถก็เป็นบัด โอ้ย รถก็มีอยู่แล้ว รถมัน ลบมี บัดลบเมือ ลบเมือได้ บ่ เขา ทั้งรถ เขาบ่นี่เด้ เขาบ่สอเรื่องอันนี้เด้ เขาบ่เรื่อง บ่ยุ่งเรื่องส่วนตัว เขาบ่สน เขาให้ทำงานกับเขา อ๋อ ไปไง บัดลบเมือขับรถก็เป็น รถถ้าขับเป็นอยู่แล้ว เพราะมีรถเด้ มีปิกอัพคันหนึ่ง คือรถยายหนู รถปิกอัพตอนนั้นซื้อพร้อมกันกับผัวเพิ่นเด้ บ้านนี้เขาก็ยกให้ผัวเพิ่น บ้านรู้สึกว่ายกให้มั้ง หรือจั่งใดบุ บ้านหลังหนึ่ง แล้วก็ตาย หมอนั่นก็ตาย ตายก็เมือเฮ็ดงานศพให้ก็ได้เงินมาหลายแสนอยู่ หลายแสนก็เฮ็ดบ่ได้ติ เพราะว่าในเมืองทางเฮามันบ่มีหยังเฮ็ด เอามาแล้วบ่ซอใส่ ก็เลยบ่เอาหยัง ก็เลยปะให้เขาเบิดพวกนั้น ปานนั้นพวกทั้งแม่ย่าทั้งนั้นก็ยังฮ้ายว่าเอาเงินมาเบิดว่าซั่น เอาเงินจั่งใด รถเขาก็ยังปะไว้ให้ รถกับที่ดินกับเฮือน เขาก็ยังบ่เอา ปะมาเลย คือบ่เอา บ่เอาหยัง มาแต่โตก็มาเฮ็ดงานตอกๆ คือเก่า เฮ็ดงานลำบาก ลำบากหั่นเป็นความมัก ก็เลยกลายเป็นว่าบ่เมื่อย แต่สำหรับเฮานี่เมื่อยแล้ว เมื่อยจนตื่น ลางเทื่อก็ตี 3 ตี 4 เพื่อสิเลิกก็ 4 ทุ่ม 5 ทุ่ม ลางเทื่อออกงานนอกจั่งซี้ นี่แหละเขาว่างานอิหยังที่ว่าเจ้าของมัก เฮ็ดจั่งใดมันก็บ่เมื่อย คืออีแม่ มันมีช่วงจังหวะพักของมันเนี่ย พวกนี่มาเฮ็ดตี 4 เฮ็ดตี 4 ปุ๊บ มันก็สิมาแล้วอยู่ มันมีช่วงดี ไปโมง 2 โมง มันสิมีช่วงที่ว่าจัดของแล้วนั่นเวลาพัก เออ นั่นแหละ นะ ว่าใช้ไปเรื่อยๆ ช่วงเวลาพักช่วงนั้น มันเป็นเวลาพัก เฮ็ดหยังจัดของแล้ว ว่าแล้วก็สิไปเริ่มอีกทีก็คือ ไปเปิดบูธ เปิดบูธอยู่บ่าย 2 เปิดบูธบ่าย 2 ฮอด 5 โมงแลง มันก็สิ ช่วงทำงาน ทำงานก็เช้า ช่วงทำงาน บัดนี้ ถ้าไปเปิดบูธไอ้ทุ่มหนึ่ง ก็ไปเตรียมของอีก 6 โมง ช่วงที่เฮ็ดของช่วงเช้าหั่น ก็แล้ว แล้วไปเดี๋ยวเที่ยง แล้วก็คือแล้ว ก็เล่นบัดนี้ จนผู้ใดจนสิขนของไปที่หม่องงานเราไป หน้างาน หน้างาน ไปออกงาน ขนของลง ของลงแล้วเตรียมกัน เตรียมแล้วซอยกัน ถ้าแขกมา มันมีพักอยู่ในตัวของมันอยู่ แม่นอยู่ มันเบิดมื้อก็จริง เดี๋ยวมันมีการพัก สำหรับเฮานี่บ่ได้ แล้วไปเฮ็ดแนวนั้นบ่ได้ เออ มัน คือเฮ็ดก็คือเฮ็ด ตัวนี้ พวกคนนับเวลาหั่นบ่แม่น เฮ็ดก็คือเฮ็ด บ่เฮ็ดก็คือบ่เฮ็ด เออ ถ้าเป็นคนนับเวลาหั่น เฮ็ดนำแนวนี้บ่ได้ ถ้าคนบ่นับเวลา ทางนี้บ่ได้ เบิ่งแล้วเฮ็ดบ่ได้ สิไปแช่อยู่เบิดมื้อจั่งซั้น ก็ซ้ำว่าแซ่ตัว มันมีช่วงงาน ช่วงพัก ช่วงนั้นน่ะ มันมีช่วงเมื่อยกับช่วงบ่เมื่อย มีเบิด คือเข้างานข้อยตอก ข้อยตอก ทางนี้เข้างานนี่ตอกบัตรเนาะ ฮอดเวลาพักเที่ยง เวลาหยังก็เป้ง ก็คือว่าไง เบิดยกว่าซั่นเถาะนะ นั่น ก็คือได้พักแล้ว นั่น หรือว่าเลิกงานก็คือจบ บ่ได้ต่อแล้ว แนวนั้นคือทำงานเป็นมื้อไป เป็นชั่วโมง เป็นพนักงานบริษัท เป็นพนักงานอันนี้ อันนี้เคยรับบริษัท พนักงานร้าน พนักงานหยัง ต้องตามหน้างาน บัดมาเฮ็ดร้าน บัดธรรมดา ตามหน้างานน่ะ ร้าน คือร้านอาหารน่ะ เฮาอยู่ร้าน เอ้ย เฮาสิเฮ็ด มันต้องสแตนด์บายเบิดมื้อ ลูกค้าบ่เข้ามา เฮาบ่ได้เฮ็ดหยัง ตัวนั้นคือสแตนด์บายเบิดมื้อ แต่ว่าหากลางเทื่อก็บ่ได้เฮ็ดหยังซ้ำ เบิดมื้อบ่ได้เฮ็ดหยัง หากสแตนด์บายไว้ ถ้า ทางนี้บ่มีถ้า ทางนี้ต้องได้เฮ็ด คือกัน พวกธนาคาร ไอ้ธนาคาร ไอ้พวกธนาคารอื่น ธนาคารเอกชนน่ะ ลองบ่มีไผไป บ่ค่อยมีคนไป มันก็เล่นทางขึ้นห้างเฉยอยู่แหละ หนักแต่ ธ.ก.ส. มี ธ.ก.ส. กับ อีพ่ออีแม่มัน กับกรุงไทย และเวลามีอันนี้ เรียกบ่หยุด จนสิ โอ้ย มันใกล้มื้อแล้วตัวนี้ เอ๊ะ วันที่เท่าไหร่ 29 เนาะ มื้อนี้วันที่เท่าไหร่ 28 มื้ออื่นตัวนี้ อ้า ตายแล้ว เอ้า ควรไปนาตาลเนาะ ไปนาตาลสิฮู้ว่าลาวสิเฮ็ดจั่งใดให้ หาเงินเติม แต่ว่าบ่ทันใช้ก็ได้ดอก แต่ว่าฮู้แนวทางก่อนเนาะ ว่าสิเป็นแนวใด ว่ามันสิให้เฮาใช้แนวใด หรือว่าสิเอาเงินมาใช้ซื่อๆ มาเอาเงินมาใช้ซื่อๆ มันก็น่าสิใช้ได้เด้ หัก ถืกหักหั้นนะ เฮาไปถืกหัก เฮาไปเอาตัวเงินมา แต่ว่าต้องไปจำให้มันได้ กับเฮาเอาเงินออกซื้อ ถ้าเฮาเอาเงินออกซื้อ เฮาก็ต้องหาเงิน แม่นบ่ ตัวนั้นคือเฮาถ้าเอาอย่างเดียว คือช่วงนั้นเด้ ถ้าเอาเงิน ลางคนก็รูด รูดอยู่ แต่ว่าเอาเงิน บ่ ให้ยอมหัก 30 บาท ยอมหัก 20 บาท ตัวนั้นเฮาสิได้จักบาท ให้ 2,000 โอ้ย สิได้อยู่ 1,500 อย่างเทิงนี่ ถ้าสมมุติ 80 บาท ไอ้ 180 20 1,000 ก็หาอยู่ 200 ไปเอาเงินมาใส่ ได้ 1,600 ไปแดกเขา 10 มื้อเท่านั้นเด้ แม่นว่ามื้อละ 200 ก็ 10 มื้อเท่านั้นแหละ เดี๋ยวก็ฮู้ดอก บ่เกินมื้ออื่นนี่ก็สิมีแนวทางแล้วแหละ เฮ็ดอิหยังก็กฐิน กฐิน แต่กี้หั้นใส่แต่พระ มาฝังธงปักธง มาเอิ้นพระ ไปบ้านไปบ้านเขาก็ปักใส่ธง พระก็เฮ็ดสวนพระ พระก็มีรถคือกัน บ่แม่นว่าไง พระก็เฮ็ดสวน พระมาแต่งสวน โยมเฮ็ดบ่เป็น อยู่ในสวนข้างในสวนของอันนั้น จัดของ จัดของ จัดอันนั้นนี่ สวนโยมบ่ เอ๊ะ มีคนมาอยู่แล้วบ่ เฮ้ย มีรถจอดเต็ม บอกง่ายๆ แล้วอยากตั้งให้หลายมื้อให้คนมาออ ความมักของเรา ให้มันดูเป็นอันนี้บ่ เขาเป็นดูเป็นงาน เป็นงานเลยนะเว้ย เบิ่งเป็นงาน เออ เป็นงาน บ้านเฮานี่เฮ็ดอักกระถึกเอามื้อหนึ่งสองมื้อแล้ว บ้านเฮา เฮ็ดให้มันแล้ว ทางใน ทางนี้ครับ มีแต่ยืดออก ยืดอยากให้มันหลาย แต่หลายเบิดหลายนี่บัดนี้ บัดไม่บัดก็ยังอีก ตั้งอาทิตย์ปีน่ะ ตั้ง 2 อาทิตย์เว้ย 2 อาทิตย์เอาตี้ มื้อละ 3,000 4,000 ค่ากับข้าว ที่ค่ากาแฟเขา ค่ากับข้าว ค่ากาแฟ ค่ากาแฟก็บ่แฮงนะ หาแต่ค่ากับข้าว ค่ากับข้าวบ่เว้าถึงแล้วมันเปลืองอยู่แล้ว บ่มีคนดอก เอาข้าวมาเองกินเอง โอ้ เขามาลงข้างนี่ก่อน หัวหน้าคนมาใหม่ มันบ่เกี่ยวกันติ พวกเขาใหม่ บ่ได้ไปเด้ เมื่อวานบ่ได้เข้าไป มันหนาวเลยบ่ได้เข้าไป บ่ได้เข้าไปประชุม ตอนแรกว่า 151 151 บ่ถึงดอกสะพาน เอาไปมา 500 พุ้นแหละ ฮะ เออ 500 เออ โอ้ 500 ทั้งความยาวนี่บ่ ความอันนี้ ทั้งความยาว โอ้ ว่าสิฮอดพี้บ่จัก พู้นแหละแถวหน้าของหลวงนะ ว่าง่ายๆ ปากทางบ้านเฮาเข้าไปมัน 700 หรือ 800 800 นี่จากนี่เข้าไปนี่ ก็หักออกที่ 300 ก็สิวางไผ วาง วาง น้ำมัน ปั๊มน้ำมัน วางสวนพ่อใหญ่นี่นั่นแหละ สวนพ่อใหญ่นะ พ่อใหญ่บุญมี บ่ หรือว่าบ้านสันตึก สนามกีฬาห้าสนาม โกถึงโก ก็นับจากนี้ก็ได้นี่ จากไอ้รถเที่ยวนี้เที่ยวเข้าไปนี่ รถเข้าไปมันก็ สูง สิฮอดประมาณนั้นแหละ เที่ยวกอไผ่ไอ้พ่อใหญ่แอดนี่นะ นี่ เดี๋ยวสิวัดให้เบิ่งเด้อ ตัวนี้เป๊ะอยู่ดอก ว่า 800 ฮู้เลยว่า 800 563 มาต้นสะพานไปหน่อยหนึ่งก็เลยได้ละ 100 100 200 แต่ว่ามันอยากยืดๆ ไปได้จักหน่อย 300 นี่มันยังขึ้น 200 อยู่ นะ 200 อยู่ตัวนี้ ยังอยู่ 200 อยู่ โอ้ย ประตูวัดพุ้นแหละ ถ้าวัดจากอันนี้ ที่แน่ๆ วัดของมันก็ 800 แล้วก็ 800 ตอนใดพุ้น 400 เพราะว่าอยู่นี่นี่ อยู่แจ้วัดนี่ สันตะเบา ถ้าเอาตัวนี้วัด แจ้วัด หาแม่นี่ดี ปั๊มน้ำมันนี่นะว่า นี่ 500 500 เด้ 600 700 เมตร ถ้าวัดจากอันนั้นก็ 800 ถ้าเอาตามแบบละเอียดแน่ พอดีเพจนะตัวนี้ มา ว่ามันมีไฟใส่อยู่บ่เดี๋ยวนี้ อิหยัง มันบ่แดดเนี่ย มีไฟใส่อยู่บ่ ว่านนี่เขาใส่จุดเบิดนี่แหละ คือบ่ทันมีไฟมา เบิดอยู่ 3 ทุ่ม คือบ่มีไฟมาเนี่ย 4 โมงครึ่ง โอ้ ลืมแวะซื้อเอานะ มันก็สิได้ไปคือกัน หัว สิซื้อหัวแบตมาใส่นี่ โอ้ย มันสิได้ไปอยู่แล้ว บ่ต้องห่วง สิได้เสียเงินแน่นอนมื้อนี้ หัวแบตมาใส่